우리가 청소할 생각으로 버려요. 청소할 때 물만 버릴 거잖아. 어? 그런 거 아니야. 모든 일을 확실하게 할 생각으로. 고구마 군고구마 할까? 저기 호일 여기 있어. 여기 고구마 적당한 거 갖고 와봐. 오빠! 밖에서 청소해. 일로 와. 오빠! 일로 와. 오빠! 오빠! 유미야! 일로 오라고. 오빠! 오빠! 거기 그 싱크대에 호일 있거든? 여기 군고구마 하기에 적당한 고구마 너무 크지 않은 걸로 갖고 와봐. 숯이 너무 아깝다. 우와! 와우! 숯이 아까워서 어쩔 수 없이 고구마를 해야 되네. 고구마는 별로 이번에 조금 당도가 좀 아쉬운데, 그지? 이거 막 수확했다고 하더라도 작년에 안 그랬었는데. 이리 와. 이거 누구야? 이리 와, 이리 와. 여기다 대고 이거 이리 와. 이리 와. 이리 와, 이거.